హాయ్ స్టూడెంట్స్, వెల్కమ్ టు అమ్మబడి ఛానల్. ఈరోజు క్లాస్లో మనము ఎందుకు తుమ్ముతాము, ఎందుకు ఆవలిస్తాము, ఈ సహజ ప్రక్రియల గురించి తెలుసుకుందాము. పిల్లలు, శ్వాస వ్యవస్థకు సంబంధించిన పలు సహజ ప్రక్రియలు ఉన్నాయి. మనకు వీటి గురించిన శాస్త్రీయ దృక్పథం కలిగి ఉండటం ఎంతైనా అవసరం. ఇప్పుడు మనము ఇవి ఎందుకు మరియు ఎలా జరుగుతాయో తెలుసుకుందాం. తుమ్మడం, స్నీజింగ్, హఠాత్తుగా అనియంత్రితంగా లంగ్స్ నుంచి నోస్ ద్వారా గాలిని బలవంతంగా బయటకు పంపించడాన్ని తుమ్మడం, స్నీజింగ్ అంటారు. ఇది నేసల్ పాసేజ్, నాసిక మార్గంలో కలిగే చికాకు వలన జరుగుతుంది. మనం గాలి ద్వారా దుమ్ము, పొగ, పుప్పొడి లేక ఘాటు వాసన పీల్చినప్పుడు తుమ్ములు వస్తాయి. తుమ్ము ఒక వరం. కారణం, దీని ద్వారా మన శరీరానికి అవసరమైన మరియు ప్రమాదకరమైన పదార్థాలను లంగ్స్ నుండి బయటకు పంపి మనల్ని కాపాడుతుంది. మనం ఎప్పుడు తుమ్మిన హ్యాండ్ కర్చీఫ్ను నోస్కి అడ్డంగా పెట్టుకోవాలి. ఆవలింతలు, యానింగ్, మన ప్రమేయం లేకుండానే నోటిని పెద్దగా తెరిచి ఒక దీర్ఘమైన పెద్ద శ్వాసను తీసుకోవడాన్ని ఆవలింత, యానింగ్ అంటాము. ఇది ఒక వ్యక్తిలో అనాసక్తి, ఒత్తిడి, నిద్ర వచ్చినప్పుడు లేక బాగా అలసిపోయినప్పుడు జరిగే ప్రక్రియ. శ్వాసక్రియ రేటు నిదానించి మెదడుకు సరిపడినంత ఆక్సిజన్ లభించనప్పుడు మనం ఆవలిస్తాము. ఇలాంటి పరిస్థితులలో మన శరీరము అసంకల్పితంగా నోటిని తెరిచి ఒక పెద్ద దీర్ఘమైన శ్వాసను తీసుకుంటుంది. ప్రతి ఒక్కరు కూడా తుమ్ములు ఎందుకు వస్తాయి, ఆవలింతలు ఎందుకు వస్తాయి, ఇవి న్యాచురల్గా ప్రతిరోజు మన దైనందిన జీవితంలో జరిగేటువంటివి. వీటి గురించి తెలుసుకోవాల్సిన ప్రాముఖ్యత ఎంతో ఉంది. కాబట్టి వీటి గురించి ఒక అవగాహన కలిగి ఉండటం కూడా సరైనదే. స్టూడెంట్స్, ఓకేనా? ఈ క్లాసెస్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.